คลิปนี้พ่อใหญ่เปียกสิมารีวิวแท่นอัดไฮโดรลิกขนาดใหญ่นะครับ 50 ตัน ให้เบิ่งทุกเมาะซอกทุกมุมของแท่นอัดนะครับ นี่ ตั้งแต่พี้ละครับ คาน เขาเอิ้นคานเทิงเหล็กหนาเด้ครับนี่ นั่นเหล็กรางหนา ต่อมาก็สปริง ต่อมาก็แม่แรงกระปุก 50 ตันครับพี่น้อง อันนี้รอกครับนี่ สำหรับดึงแท่นขึ้น นี่ นี่แท่นรองรับครับนี่ ใส่รอกใส่สลิงดึงนะ แท่นขึ้นแท่นลง อันนี้เหล็ก เหล็กสำหรับอัดครับพี่น้อง นี่ อันนี้คานรับ คานรับน้ำหนักจากแท่นลงมานะครับ นี่เสาครับนี่ เสาหน้า 6 เลยครับนี่ เหล็กกล่องหน้า 6 บักหนาตึบเลยครับพี่น้องครับพุ้น หนา 5 มิลพุ้นละ ทั้งนี้ก็ฐานค้ำยันนะครับพี่น้องครับ เอามาเบิ่งทั้งพี้ อันนี้เหล็กเหรอครับ เหล็กสแตนเลสบักหนาเลยครับ รองรับนะ รองรับแท่น นี่ นี่ครับนี่ นะครับ อันนี้ก็สำหรับรอก อันนี้หมุนเลื่อนนะครับ เลื่อนแท่นนะ แต่ว่ารอกนี่บ่แม่นชิ้นส่วนเด้ครับนี่ อันนี้สำหรับสร้างซื่อๆ ครับ